আসসালামু আলাইকুম। My channel Sylheti UK blogger. আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো বরাবরর মতো নিউ ব্লগ লইয়া হাজির অইগেলাম আপনারার সামনে। I hope সকলর ভালা লাগবো। আর আমি আজকের ব্লগ সকাল থাকি স্টার্ট করছি। ব্লগর টাইটেল দেখিয়া সবাই হয়তো বা চিন্তা কররা যে কে আইছইন। তো দুলাভাই আইছইন স্পেন থাকি। আর অইলো গিয়া ই যে কার্পেট দেখতা পারছইন ফার্স্টে, ওইটা অইলো গিয়া আমি আইকিয়া থাকি 35 পাউন্ড করি আনাইছি আর কি। আগর কার্পেট একটা তুলিয়া এখন আমি একটা বিছাইছি। আর একটা অইলো গিয়া একেবারে ফ্লোরর লগে ম্যাচ খাইলাইছে, ম্যাচিং অইছে। তো আর ঘর যে বড় লাগের, আর আগর কার্পেট একটা অতটা বড় লাগতো না, ঘর লাগতো যেমন ঘর একেবারে ছোটো। আর এখন আমি কিছু কোয়েল পাখি আর অইলো গিয়া টেংরা মাছ আর কি ভিজাইছি, ফতা বালাকুর লাগি, আর কিছু নাই। আর বেশি কিছু খাওয়াও যায় না ইফতারর পরে, তো ওই দুইটাউ এনাফ, বেশি খাওয়া যায় না। আর এখন দুলাভাই আইছইন, দুলাভাই আইতে সময় আমার লাগি ইফতারি লইয়া আইছইন, আর তাইর খালামণি আর কি তাইরে সুইট এক প্যাকেট দিছইন আর কি। তো এগুলা কিছু আর কি আলাদা করিও দিছলা। তো ওগু আর কি বার করিয়া দিছইন, আর তাই যে খুশি অইয়া, তো যে খুশি করিয়া সুইট নিছে। আর সুইট খাওয়ার অবস্থা দেখবা, তাইর মুখর অবস্থা। আর বিশেষ করি আমার আফার লাগি ই সাইডটা আর কি আমি শ্যুট করছি, যে আমার আফায় দেখিয়া তো খুশি অইবা যে তাই কিলান সুইট খাইয়া কিতা করছে। তো আসলে সব সময় সবটা কি সুন্দর করি শ্যুট করা যায় না, দেখা যায় মেহমান আইলে আর নিজেও বিজি থাকি, সব কিছু আর কি এলোমেলো অই যায়। তো এখন আমরা আর কি বিকালে চাচার ঘরো আর কি এদিন আছিল ইফতারর দাওয়াত, দুলাভাই আইছইন যেহেতু ফার্স্ট দিন, তো চাচায় আর মানরা না, কইরা আর কি তাইন। তো চাচায় আর কি তানর ঘরো দাওয়াত দিলাইছইন যে ইফতারর দাওয়াত। তো আমরা যাইরাম এখন, আর গাড়ি থাকি নামি গেছি। আর ই সময় আছিল অইলো গিয়া 7:30, আর অইলো গিয়া বিকাল টাইম ই সময়ও থাকে। আর ওয়েদারটা দেখতা পাররা কিলান, অতটা মেঘ দিছে, সরি, বাতাস আছিল না, আর এমনে একটু ঠান্ডা ঠান্ডা। Hello. Hello, Santu. তো দেখতা পারছইন, পিচ্চি একটা, তো পিচ্চি অইলো গিয়া আলিনা, আমার বইনজি। তো তাইন তাইন আলিশা, আলিনা, তাইন তাইন অইলো গিয়া আর কি এক লগর উপরায়। তো আলিনা আর কি আলিশার 6 মান্থর বড়। তো তারপরেও তারা আর কি একেবারে ফ্রেন্ডর লাখান, দেখতে দিওগু একেবারে সমানও আর কি। আর নানার ঘরো আইয়ালে দিওজনও বেস্ট ফ্রেন্ড আর কি অই যাইন। আর মারামারিও লাগি যায় যে সাথে একটা টয় লইয়া আর কি। আর একজনে আরোজনরে তুকাইনও আর কি খুব বেশি। তো যাই হোক, আমরা এখন ইফতারর ওক্ত আইয়র, আমরা ইফতার রেডি করিলাইছইন আর কি ই সময়। আর দেখতা পাররা কিতা কিতা বানাইছইন চাচিয়ে, ইতা তো আর সবেউ জানইন, ইতার ডিটেলস দিরাম না, দেখিয়াউ বুঝতা পাররা। আর এখন আর কি আস্তে আস্তে যারা আমরা কি দুই রুমে খাইমু, তো ওখান থাকি হকলে প্লেটও লইয়া লইয়া কেউ কেউ যাইরা, আর টেবিলো এক গুড়ে খাইবা আর কি। তো খাওয়া দাওয়া স্টার্ট অই গেছে এখন। আর আলিশার আব্বু, এরপরে আমার ছোটো ভাই আর কি, কাজিন, আর অইলো গিয়া তারার দুলাভাই, তারা এখানো বইয়া খাইরা। আর আমরা সব রুমো বইয়া আর কি, আমরা চাচার ঘরো বইনাইন চাচিয়ে বইয়া খাইছি ইফতার। তো ইফতার কমপ্লিট করিয়া, নমাজ উমাজ পড়িয়া, চাও খাইয়া এখন আর কি আমরা সবে বইয়া গফ কররাম আর কি। তো আমার চাচার ঘরো বইন, আমরা আর কি ভাই, তো বইয়া গফর। তো আমরা আর কি আইছি সময় কিবাক্কা, এই সময় 11:30টার ওলান টাইম আছিল আইছি। আর আইয়া পরে আর কি আমি তারারে হুতাইয়া হুতাইয়া পরে আর কি নিচে আইছি, নমাজ পড়িয়া একটু চাঁদ উঠছে, উইন্ডো বায় চাইরাম, অখন দেখি যে সুন্দর চাঁদ উঠছে, হইতে আর একটু শ্যুট করিলাই আপনারার লাগি। আর যে ভালা লাগের দেখিয়া, আর যে মেঘর মাঝখানো থাকি যে সুন্দর দেখা যার। তো এখন আমি আর কি ওই যে দেখতা পারছলা যে কোয়েল পাখি ভিজাইছলাম, আমি আর রান্ধিছি না। আলিশার আব্বুয়ে কইরা যে আগে রান্ধিতাম না, আগে রান্ধিলে মজা লাগে না, কিলান একটা সেমটা সেমটা অইছে, ফ্রেশ ফ্রেশ আলাদা একটা মজা। হইতে আর অখন রান্ধিলাই, তেরাবি পড়ি আর ঘুমাইছি না, আর ঘুমার তো টাইমও তো নাই। তো আর এখন আর কি আমি কিতা অগুন্তরে আর কি রান্ধিলাইরাম। রান্ধিয়া একেবারে খাইয়া আমরা ঘুমাইছি। তো এখন আর কি আমি এগুন্তর মাঝে রসুন আর আদারে আর কি পেস্টরে বালা করি লাগাইয়া, থুড়া হলুদ আর অইলো গিয়া লবণ দি বালা করি মিক্স করিয়া থইছলাম এক আধা ঘন্টা পরে অখন আমি বাজিরাম আর কি, আর লেবুর রসও দিছি সামান্য। তো অখন আমি সকলতা একলগে আর কি কাটি কুটি লাইমু। পিয়াজ ওয়াজও আমি কাটিছি না, আসলে দুলাভাইও আইরা, তারারে আর কি সবতা মিলাইয়াও আর কি একটু এক্সাইটেডও আছলাম, আর ধরিলাও আর বেশিও কিছু করছি না। আর আলিশার আব্বু তো দুলাভাইরে আনাত গেছলা, আর দেখা যায় যে কই যে সময় কাটিমু ওই সময় ফটফটাইয়া, সরি, রান্দিমু ওই সময় ফটফটাইয়া কাটি লাইমু। আর যেহেতু ইফতারও না, তে আর উদার খানোকার, মানে ইফতারও রেডি করলাম না, তে আর পরে যে সময় রান্দিমু ওই সময় কাটি লাইমু। আর আমি জানিও তো বালা করি যে রাত্রে রান্দিমু, তে আর এই সময় আলিশা এক বায়দি বাজিমু আর এক বায়দি কাটি লাইমু। আর এই সময় আর কি আলিশা জিবরান আর কি তারা এখন ফতার সময় উঠইন না আর কি, রাত্রে ছাতাইন উতাইন না। তারা তারার এক টানে ঘুমাইন, তার লাগি রাত্রে আমার রোজা মাসো যেছাতা করতে আর কি সুবিধা হয়, বাট ব্লগ দিতাম পারি না, কারণ জানি না ফোন আতো লইলে আর কি আমার ঘুম আইও অটোমেটিকউ। নমাজ আর তিলাওত, ও দুই তিনটা জিনিস, ও তিলাওত লাগলে লাগে যেমন আর কি রাত্রে আমি ও তিলাওতর মাঝে ঘুমাই যাই। তো যাই হোক, এখন আমি পিয়াজ কাটিরাম ও ফাকির লাগি। আর অইলো গিয়া আজকে আমার চ্যানেলো যারা নিউ, তারার উদ্দেশ্যে ছোট্ট একটা রিকোয়েস্ট, প্লিজ যদি ভালা লাগে সাবস্ক্রাইব করবা আমার চ্যানেলটা, আর অবশ্যই বেল আইকনটা বাজাইয়া রাখবা, তাইলে আমি যে সময় ব্লগ দিমু লগে লগে নোটিফিকেশন যাইবো গিয়া আপনারার ফোনো, আর সব ব্লগ দেখতা পারবা, কুনু ব্লগও মিস অইতো না। আর যারা করিয়া সব সময় আমার লগে আছইন, সুন্দর সুন্দর কমেন্টস করা, লাইক দিরা অ্যান্ড শেয়ার করা, thank you so much. আর আপনারার লাগি রইল অনেক দোয়া আর লাভ। তো সব সময় ওরকম আমি সাপোর্ট পাইমু আমি জানি, আর ইনশাআল্লাহ নেক্সট ডেও সুন্দর সুন্দর ব্লগ আইবো। আর এখন আমি দেখতা পাররা ফাকিগুন বাজি লাইছি, উল্টাইয়া পাল্টাইয়া বালা করি চাইরো বায়দি আর কি বাজিছি। 10-15 মিনিট মনে অইলো না, আধা ঘন্টা অই গেছে প্রায়। তো বাজি এখন আমি তুলি লাইছি, আর বেশি বাজিছি না, একটু সফট রাখছি। আর এখন আমি যে তেলর মাঝে বাজিছিলাম, ও তেলও দিয়াও রান্ধি লাইরাম। ইনো এখন অইলো গিয়া সকলতা গোটা মশলা, দারুচিনি, এলাচি, তেজপাতা, এরপরে কালা এলাচ আর অইলো গিয়া সাদা এলাচ দুইওটা দিয়া আমি এখন আর কি আরও লং, গোলমরিচ ওটা দিছি, দিয়া এখন আমি একটু সময় তেলর মাঝে একটু গরম করিয়া কি তেল, কিতা, তারপরে আমি পিয়াজ অ্যাড করাম, অ্যাড করিয়া এখন আমি সকলতা কি দিলাইমু যেটা যেটা লাগে। তো আর ডিটেলস সহকারে কিছু কইরাম না, সবেও জানোইন রান্দা, কুকিং তো আর এখন ইজি একেবারে, বাট দেখিয়াও তো বুঝতা পারবা কিতা কিতা দিছি। তো আদা রসুনর পেস্ট দিমু। আর আমার যারা, অনেক যারা lovely lovely viewers যারা, তারারে আমি কিন্তু কয়েকদিন আপনারা আমার ফ্যামিলির লাখান অই গেছইন, ফ্যামিলিও তো আপনারা আমার। তো আসলে আপনারার কমেন্টস পড়িয়া আমার যে ভালা লাগে, গত লাস্ট ব্লগর কমেন্টসগুলা আমার এত উৎসাহ দিছে আসলে। আর অইলো গিয়া সকলে যে আমারে মিস করছইন, আমার যে ভালা লাগছে, আমিও কিন্তু খুব বেশি মিস করছি। কিতা কইতাম, আসলে ব্লগ দিতা পারছি না, কিন্তু আপনারার কথা সব সময় মনো অইছে। তো আপনারা কিতা করা, সকল ভালা আছইন নি? আজকে ভিডিওত, সরি, কমেন্টসও অবশ্যই জানাইবা সকল কিরকম আছইন, ভালা আছইন নি, সুস্থ আছইন নি, রোজা কিলান কাটের, আর কিলান আপনারা কিতা সব কিছু শেয়ার করবা আমার লগে কমেন্টসর মাধ্যমে। তো এখন আমি সকলতা মশলা দিলাইছি, দেখতা পারছইন অইলো গিয়া কি যেটা যেটা ও কিতা গো, মাংসর মশলা ওটা আর কি দিছি। মাংসর মশলা বলতে অইলো গিয়া ওটা যে অইলো জিরা বাখর, আর অইলো গিয়া মরিচর গুঁড়া, আর অইলো গিয়া সামান্য কিতা, গরম মশলা, আর অইলো গিয়া কারি পাউডার আর কি দিছি। তো সরি, মিক্স মশলা। তো দিয়া এখন আমি ভালা করি লাড়রাম, আর সকলতা থুড়া থুড়া এক চামচ এক চামচ করিয়া দিছি। আর এখন টমেটো আর কাঁচামরিচ অ্যাড করছি, অ্যাড করি আমি ভালা করি লাড়রাম, ভালা করি কষাইমু। কষাইয়া পরে আমি আস্তে আস্তে, কিতা, ও ফাকি ওগুন দিলাইমু। আর এক বায়দি যে দেখলা আগে, টেংরা আমি আগে রান্ধিলাইছি। আর কিতা কই বিকালে রান্ধিলে আটি যাইবো, আর ইখান তো আর ফট করি এখান আছে রান্ধিলাইমু। তো এখন আমি ভালা করি লাড়রাম, কষাইমু। আর মশলাটা কষানির উপরে ডিপেন্ডস করে তরকারি, মানে যেছাতাও তরকারি কউক্কা আর যেছাতাও কউক্কা মজা। তো আমি ভালা করি একটু পরে পরে থুড়া থুড়া পানি দিয়া দিয়া আর কি। কষানির পরে মশলা গন্ধ মারাইয়া পরে আমি ফাকি এড করমু। আর অইলো গিয়া কিতা কইতাম আসলে, মানে যারা আর কি, আমার একজন আফু আর কি, তাইন আমারে কি কমেন্টস করছিলা যে কত কয়দিন আগে যে আমারে thank you দিছন। আর অইলো গিয়া আপনারা সকলরেও thanks দিছন যে আপনারা সবাই আর কি দোয়া করার লাগি, আর আমারে স্পেশালি কইছন যে কওয়ার লাগি। তো আমি আফু আপনার উদ্দেশ্যে কইরাম যে আসলে ইটা কিচ্ছু নায়। আপনে আমারে কইছন আর আসলেও একটা বালা জিনিস কইছন। আমার ইখানো সবাইও, মানে অনেকে, অনেক মানুষ আছন, সবাইও যারা যারা ব্লগ দেখইন সবাইও অনেক বালা মনর মানুষ। এন্ড অইলো গিয়া সবাই যখন ব্লগ দেখরা, সকলর গেছে দোয়া চাইরাম, অবশ্যই আল্লায় তারা দোয়া করবা। তো ইখানো thank you দেওয়ার কুনু কারণ নাই আফা, কারণ আমরা তো সবাইও মানুষ, আমি আপনার লাখানও একজন সাধারণ মানুষ। তো আপনে আমারে কইছন, তো আমি কইছি, তো ইটা আর কুনু কিছু না। তো সবে সকলর লাগি যেহেতু রমজান মাস দোয়া করবা। আর অইলো গিয়া সকলর আর কি, কিতা কইতাম, মাতো বেড়াছেড়া লাগি যায়, কারণ আমি এখন দুপুরে আর কি, অইলো গিয়া ভয়েস দিরাম, আর ই সময় জিবরান ঘুমো নিরাই দেখতা পাররা, আর আলিশারে নার্সারিত দিয়া আইছি, আর দেখতা পারছইন আমি অইলো গিয়া ফাকিও এড করিয়া স্লো হিটে থই দিছি, আর অইলো গিয়া 5 মিনিট পরে পরে এক সাইড এক সাইড করি উল্টাইয়া দিমু। আর এখন দেখতা পাররা যে টেংরা মাছ আমি রান্ধিলাইছলাম আগে, এগু বিকালে রান্ধিয়া থই দিছি। আর এখন আর কি ফাকি একটু পরে পরে আর কি ফাকিগুন্তরে উল্টাইয়া পাল্টাইয়া দিমু, স্লো হিটে রাখছি, যেন মশলা ভিতরে হামায়। আর এখন কিছু দুধরে গরম কররাম আর কি ফতা বালাকুর লাগি। তো দুধরে এখন আমি একটা ডেগর মাঝে লইয়া এখন গরমও বওয়াই দিরাম। তো এখন দুধ বওয়াই দিছি। আর ইবার রমজানো অনেক কইছলাম আর কি, অনেক কিছু করমু, আপনারার লগে অনেকটা শেয়ার করমু, বাট আসলে পারা যার না, কারণ নিজেও অলস অই গেছি, যেহেতু রোজা মাস, ইফতার করার পরে আর কিচ্ছু ভালা লাগে না। আর অইলো গিয়া ইফতার করার পরে আর সেহরির সময় কিছু খাইতেও ইচ্ছা করে না, জানি না, আমার তো ইফতার করার পরে আর কি খাইতেও ইচ্ছা করে না, বাট কিতা করবায়, ফতা খাওয়া লাগে হিসাবে খাই। অনেক দিন তো আর মানে মাঝে মাঝে আমার একদিন ওলান অইছে, ফতা খাইছি না, বাদে রোজা রাখছি ওলান আর কি, যে টায়ার্ড আছলাম। আর আলিশার আব্বুয়ে ডাকছইন, ডাকতে ডাকতে আমি হুনছি না, খাই ঘুমাইও গেছলাম আর কি। তো বেশিরভাগ সময় কিতা করি, ফতার বেলা আর কি, যে সময় তেরাবি নামাজ পড়ি, ওই সময় ভাত বওয়াইয়া থই দেই। কারণ দেখা যায় অনেক সময় কি ঘুমর দায় আর কি, ধরো, সে ভাতও রান্ধিতাম পারতাম না। আর থুড়া ভাত রান্ধি দিলাম শেষ হয়, আর এভরিডে তো আর ফতাবেলা গরম ভাত খাওয়া লাগে, আর যত বেশি রান্ধিলে ভাতও রয়, বাদে ফালানি লাগে। তো ওলানু রোজা রাখরাম, তো আল্লাহর দিন আল্লায় নিরা, খুব ভালা রোজার আসলে দিন, অইলো গিয়া শান্তিতেও রোজাগুন রাখতা পাররাম। আর অইলো গিয়া এখন আমি ধনিয়া পাতা এড করিলাইছি, আর দেখতা পাররা একটু পরে পরে আর কি আমি লাড়িয়া চাড়িয়া দিছি, উল্টাইয়া পাল্টাইয়া আর কি দিছি। আর এখন আমার অই গেছে, আমি চুলা আস্তে আস্তে আর কি সকলতা রেডি কররাম, ফতার টাইম অইছে। আর এদিন আর কি আর ফতা খাইয়া তো আর হুতারও তো আর চান্স নাই, ওলান উড়াতাড়া করি রান্ধি রান্ধিও গরম করিয়া তারারে লইয়া আর কি আমরা সবে ফতা খাইলাইছলাম। আর ভালাও লাগছে আজকে আর কি এদিন দুলাভাই যেহেতু আর অইলো গিয়া তিনজন গফরিয়া গফরিয়া আর কি আমরা খাইলাইলাম। আর অইলো গিয়া ভালাও লাগছে ফতার টাইমে, আসলে ইলান মানে খুব কম আমরা আর কি ইলান থাকে। আর গত বছর তো আব্বা আছলা, আর মাঝে মাঝে রইলে দেখা যাইতো আব্বা আমরা তিনোজনে বইয়া যে সুন্দর ইফতার করতাম। তো মনে মনে কি বার ধাক্কা কয়বারও মনো আইছে যে গত বছর আব্বা হলা নাকি আমরা বইয়া খাইছি ইফতার, ইফতারও খাইছি, ফতাও খাইছি, ই বছর নাই, আব্বা দেশো গেছইন গিয়া আর কি। তো যাই হোক, আব্বারেও খুব বেশি মিস কররাম। আর এখন দেখতা পাররা আমার টুনটুনিয়ে, তানর খালায় আর কি গিফট দিছলা, তো তানরে কাপড় আর জিবরানরে কাপড় দিছইন একটা প্যাকেটো। তো এদিন বাদর দিন আর কি সকালে দুলাভাইয়ে বার করিয়া দিছইন তাইরে। আর তাই কিলা খুশি অইয়া খুলের দেখতা পাররা। আর সব টিন উড়াইয়া উড়াইয়া ফালাইছে, চাইরোবায়দি ছিতরাইয়া ফালার আর দেখের আর কি। তো আসলে তাই যে খুশি। আর একটা আও সাইডও আমি আফার লাগি শ্যুট করছি, আফা দেখিয়া খুশি অইবা যে তানর গিফটগুলা কিতা করের তানর বইনজিয়ে। আর অনো তা দুলাভাই একই সময় দিরা তাইরে। তো দেখতা পাররা তাই কিতা করছে। তো এদিন বাদর দিন আর কি ইফতারর টাইমে আর কি ইফতার উফতার বানাই আমরা একলগে দুলাভাই আমরা ইফতার করলাম। আর আসলে আমি তা হকলতা সুন্দর করি সাজাইয়া গুছাইয়া করতা পারছি না, কারণ অইলো গিয়া ইফতারর টাইমে জিবরানে আর কি যে সাতানি সাতাইছইন এদিন, তো কইতে আর কি অলান উড়াতাড়া করি আমি অলান বাজিছি, আর বাজিয়া পরে আর ইতা কি যেলানু যেতা তুলইছি ওলা দিলাইছি ডেগো। আর অইলো গিয়া আমরা তো আর ইখানো সবে ও ডেগো থাকি সবতা লইয়া খাই, আর এমনিতে আর কিছু বাটি উটি লইছি না। ওই আমার আর আসলে দুইজনরে লইয়া ইলান আর করা অতটা সম্ভব নায়। আর যেহেতু ইফতারর টাইম, এই সময় সবচাইতে বিজি দেখা যায় যে তারাও ঘুমাইবার, তারারও খানির টাইম I হয়, তো ওটার লাগিও আর কি একটু এলোমেলো অই যায়। আর চানা, ওটা কি, চানা, পিয়াজি, আর অইলো গিয়া কিতা ফুলাব, আর অইলো গিয়া আলুর চপ, সমোসা, নাগেট, আর কিতা, ওটা আর কি, আর পিয়াজি, ও পিয়াজি তো কইলাইছি, ওটাও আর কি আইটেম যেটা যেটা আপনারা সবে খাইন, ওটাও বানাইছি দুলাভাইর লাগি স্পেশালি। আর অইলো গিয়া চিকেন ফ্রাই করছিলাম, আর কিচ্ছু নায়। তো আসলে সবটা ডিটেলস সহকারে তো আসলে দেখানি যায় না। তো কই আর দুলাভাই হিসাবে কই অতটা আর কি, কিতা কইতাম, বানাইয়া তাইনও খাইন না, দুলাভাইর কথা কইরাম, অতটা খাইতা অইতাও পারইন না। তো বানাইছি সকলতাও যতখানও আমার সামর্থ্য আছিল। আর তাইন তো আর খাইন না, একেবারে কম খাইন। আর সবে ইফতার অক্ত দেখা যায় সারাদিন রোজা রাখা পরে খাওয়াটা অয় না। আর আমি এমনি আর কি রান্ধিলাই জাস্ট সকলতা, তো তারপরেও খাইলায়। আর আমি আজকের ব্লগ আর বেশি লম্বা করাম না, অনেক সময় থাকিও পাক্কাও লম্বা অই গেছে। আর আশা করি সকলর ভালা লাগছে। আর রোজাত সকলে যেহেতু অনেক কি তাৎপর্যময় একটা মাস, আল্লাহর রহমতর, আর অইলো গিয়া সারা বছরে একটা রোজা, সকলে ইবাদত বন্দেগীর মাঝে থাকইন, তো আমরা সকলর লাগি দোয়া করবা প্লিজ, আমরাও আপনারার লাগি দোয়া করমু। আর আজকে ব্লগ ও পর্যন্ত, সকল অনেক অনেক বেশি ভালা থাকবা, আমরার লাগি দোয়া করবা। আর অইলো গিয়া আমি আসলে কিতা কইতাম, ই সময় আর কাটিছি না ক্লিপসগুলা, ওলানু কিতা কিলান গেছে গিয়া। তো সকল অনেক বেশি ভালা থাকউক্কা আর আমরার লাগি দোয়া করবা, আর বেশি বেশি করিয়া সকলে ইবাদত করবা, যেহেতু রমজান মাস সারা বছরে একটা আয়, আসলে উপদেশ দিরাম না, সবেও করইন জানি, বাট একটু বেশি করবা। আমিও করার ট্রাই করি। তো সকলর লাগি দোয়া করি, আর আপনারাও দোয়া করবা। ভালা থাকউক্কা। আসসালামু আলাইকুম।